ড্রেনটা গেছে জল্লাত, জল্লাতে গেছে গোয়ালিছড়া। এই ড্রেনটা রমল টাওয়ারের সাথে। সাথে এইখানে কোনো ডাস্টবিন নাই, ডাস্টবিন না থাকায় আশপাশে যা বাসা আছে, দোকান আছে, যা সব বাদাই এখানে ফালায়। কইলেও শুনে না, বহুত কাজিয়া ফসাদ করছি, শুনে না কইলে। এখন কিতা করবো, কিছু আর আমরা তো মাথায় কিচ্ছু নাই। এই ড্রেন 2 মাস আগে পরিষ্কার করছে ড্রেনটা, এই ড্রেনটা এখন খুব ভরি গেছে আর বাদায়। আশপাশে বাদায় যা আছে, এখানে জেল কোয়ার্টার আছে, জেল কোয়ার্টার ভরি দিছে বাদা দিয়া। কিন্তু আর কিছু করার নাই। পানির সময় তো ময়লা তো উপরে দিয়ে উঠে, উপরে দিয়ে উঠে, এই যে ছোটো ড্রেন আছে, পানি তো যেতে পারে না, এই পানিটা যেতে পারে না। এখন কিতা করতো, এগুলো কিন্তু আমরা তো কিছু করার নাই। এগুলো তো দেখতো আপনার সিডি মানষে দেখতো, বুঝছেন? সিডি মানষে দেখা ছাড়া তো এখন উপায় নাই। ওই অতগুলা বাদা যে হয়েছে, ইনো আশপাশের মানষে নিয়া ফালায়, একটা ডাস্টবিন তাহলে তো ভালো হইল না, ডাস্টবিনও নাই একটা। কই ফালাইবো, তারাও কই ফালাইতো হোক আগে। আর নাইলে হয় দোকানের সাইডে রাখি দিব, আর রাস্তা মাঝখানো রাখি দিব, রাস্তা মাঝখানো রাখলে তো আরো ঝামেলা, রাস্তা বাইয়া দিব বাদায়। 5-6 মাস আগে তো পৌরসভায় আইয়া তারা ক্যারেক দিয়া ইয়ে করছে, ড্রেন কিছুটা ক্লিয়ার করছে। এখন তো রংমহল বিল্ডিংর এরা ওখানে তো ফালাইয়া তো ময়লা আবর্জনা জমি যায় আবার। আশেপাশে মানষে তো ফালাই দিয়ে তো ও সাইডে ফালায়। আর ইখানো খালি রংমহলর বিল্ডিংটাই ময়লা ফালানি হয়। এটা তো পৌরসভায় দেখার কথা। এটা তো, এই দায়িত্ব তো পৌরসভার, এই দায়িত্ব তো অন্য কেউর না। এটা তো এখন পৌরসভার দায়িত্ব যদি না নেয়, না যদি রাখে, তে তো আর অন্য কেউ তো আর কোনো কিছু করতে পারতো না, মারতে পারতো না।